sepsis is a global health burden. 47 to 50 million cases of sepsis per year. One sepsis death every 2.8 seconds. A key healthcare cost driver globally. Sepsis is an equal opportunity killer. It kills globally, regardless of risk, gender, age, or economic status. Sepsis is a life-threatening condition. Sepsis arises when the body's response to an infection injures its own tissues and organs. It may lead to shock, multi-organ failure, and death. What are the symptoms of sepsis? T. Temperature that's abnormal. I. Signs of an infection. M. Mental decline. E. Feeling extremely ill. Sepsis diagnosis is complex. A clinician must integrate multiple variables and overcome time challenges before making a diagnosis of sepsis. Sometimes it is like solving a jigsaw puzzle, and the clue may come in the form of a biomarker found in the blood. Today, biomarker tests in laboratories used widely as a support test for clinicians to diagnose sepsis. For example, the biomarker procalcitonin, PCT, is increasingly recognized as an important diagnostic and monitoring tool in clinical practice that provides significant information for clinical decision-making. It can be used to diagnose and to monitor severe bacterial infections and sepsis. PCT also supports the responsible use of antibiotics to prolong their effectiveness. PCT has been included in many guidelines. FDA has approved PCT to help manage sepsis, LRTI, and aid in antibiotic therapy. Procalcitonin can play an important part as an adjunct test for a clinician to diagnose and manage sepsis, improves confidence and therapeutic decision, better outcomes, guides proper use of antibiotics, cost benefit. Improving sepsis management, saving lives, make the world healthier, cleaner, and safer. Find out more at worldwideweb.procalcitonin.com. Some COVID-19 patients develop more severe forms of the disease, increasing mortality risk. Differentiating patients likely to deteriorate can be clinically challenging. One major risk factor for severe disease is bacterial co-infection. Therefore, up to 80% of COVID-19 patients are started on empirical antibiotics at hospital admission. Overuse of antibiotics leads to increased adverse events, antibiotic resistance, and costs. Procalcitonin, PCT, is a blood-based biomarker that can be used to identify patients' response to bacterial infection. It increases 3 to 6 hours after bacterial insult, peaks after 12 to 24 hours, then rapidly decreases as infection resolves. If infection is only of viral origin, PCT remains low. This makes PCT a useful tool to screen COVID-19 patients for bacterial co-infections. Procalcitonin levels can also predict severity and poorer outcomes. A PCT threshold can stratify patients with low likelihood of bacterial co-infection. The test therefore aids in antibiotic treatment decisions following the existing respiratory tract infection guidelines and recommendations. Patients with PCT below 0.25 micrograms per liter were more likely to have antibiotics safely de-escalated within 48 hours of hospital admission, leading to a 60% reduction of unnecessary antibiotics. PCT is a helpful marker on admission of COVID-19 patients and is also useful to monitor disease course and detect secondary bacterial infection.
Several studies also identified PCT as a strong predictor of adverse outcome. PCT below or equal to 0.25 micrograms per liter was associated with lower mortality risk. Higher levels of PCT were associated with up to 5 to 8 times higher risk of complications or mortality. Based on the evolving data, procalcitonin has been included in international, national, and hospital guidelines and recommendations for management of COVID-19 patients. โอเคค่ะก็สวัสดีค่ะสวัสดีทุกคนนะคะที่อยู่ในออนไลน์ฝั่งนะคะเป็นฝ่ายการตลาดนะคะของบริษัทบิโอเมเรียประเทศไทยค่ะวันนี้ก็ได้เวลาตรงเวลาพอดีนะคะที่ขอเชิญทุกท่านนะคะที่ให้เข้าร่วมนะคะให้ความสนใจเข้าร่วมในการรับฟังเว็บินาร์ในครั้งนี้นะคะซึ่งก็เป็นเว็บินาร์นะคะในหัวข้อ Role of Serial Measurement of Procalcitoninin antimicrobial stewardship นะคะซึ่งวันนี้ค่ะได้รับเกียรติอย่างมากนะคะจากท่านอาจารย์พินโยนะคะมาให้เป็นสปีกเกอร์ในวันนี้นะคะแต่ก่อนอื่นนะคะก่อนที่ลี่จะพูดถึงบริษัทบิโอเมเรียคร่าวๆนะคะให้ทุกท่านได้ทราบนะคะว่าบริษัทบิโอเมเรียเป็นใครมี product อะไรบ้างที่จะสามารถเซิร์ฟให้กับผู้ฟังทุกท่านในวันนี้ได้นะคะก็สำหรับบริษัทบิโอเมเรียนะคะเป็นบริษัทฝรั่งเศสนะคะเกิดที่ฝรั่งเศสนะคะจัดตั้งที่ฝรั่งเศสนะคะโดยตระกูลเมเรียร์นะคะซึ่งตระกูลเมเรียร์เนี่ยค่ะทางคุณชาร์ลส์เมเรียร์นะคะเคยเป็นนักเรียนของหลุยส์ปาสเจอร์ค่ะเมื่อปี1897ค่ะซึ่งตอนที่เขาเป็นนักเรียนของหลุยส์ปาสเจอร์เนี่ยค่ะเขาได้มีความรู้สึกว่าเขาอยากมีแพชชั่นหรืออยากทำอย่างใดอย่างหนึ่งเพื่อช่วยในเรื่องของสุขภาพของคนในโลกอย่างเงี้ยค่ะในเรื่องของเฮลท์แคร์อย่างเงี้ยค่ะเขาก็เลยได้จัดตั้ง Merrier Institute ขึ้นมาซึ่งเป็น Institute ที่เกี่ยวกับในการค้นหาทั้งเรื่องของเครื่องมือนะคะแล้วก็มีการร่วมมือกับทางฝั่งของยานะคะเพื่อช่วยในเรื่องของสุขภาพของคนบนโลกใบนี้เนี่ยแหละค่ะแล้วก็บริษัท Biomerier เนี่ยค่ะก็มีประสบการณ์มีประวัติยาวนานนะคะแล้วก็มีตั้งอยู่ในหลายประเทศทั่วโลกนะคะมีถึง160ประเทศทั่วโลกและ Biomerier ประเทศไทยค่ะก็เป็น1ใน Biomerier เช่นกันนะคะโดย Biomerier ประเทศไทยเนี่ยค่ะกำเนิดมาได้มากกว่า20ปีแล้วนะคะซึ่งโซลูชันของ Biomerier นะคะมีอะไรบ้างนะคะที่จะสามารถช่วยให้คนไข้และก็ช่วยทางห้องแลบได้หรือช่วยทางโรงพยาบาลได้นะคะโซลูชันหลักๆของเรานะคะก็จะมีทั้งฝั่งไมโครไบโอโลจีนะคะมีทั้งน้ำยาทั้งเครื่องนะคะมีทั้งฝั่งโมเลกุล่านะคะน้ำยาทั้งเครื่องนะคะแล้วก็วันนี้ที่เราจะมาคุยกันนะคะจะเกี่ยวข้องกับทางฝั่งอิมมิวโลจีนะคะเพราะวันนี้เราจะมาคุยกันเรื่องโปรแคลซิโตนินนะคะความสำคัญของโปรแคลซิโตนินเป็นอย่างไรซึ่งทางบิโอเมเรียร์นะคะก็มีไวดัสแบรมโปรแคลซิโตนินหรือแบรม PCT เป็นโซลูชันให้กับทุกท่านเช่นกันค่ะแล้วก็วันนี้นะคะเนื่องจากวันนี้เราจะมาพูดในเรื่องของหัวข้อ Role of Serial Measurement of Procalcitonin in Antimicrobial Stewardship เนี่ยนะคะด้วยเหตุที่ว่าเราพบนะคะว่าด้วยสถานการณ์ของเชื้อดื้อยาเนี่ยค่ะเป็นหนึ่งในปัญหาระดับโลกนะคะซึ่งก่อให้เกิดความเสียหายทั้งชีวิตแล้วก็งบประมาณนะคะในด้านของสาธารณสุขทั่วโลกเนี่ยนะคะซึ่งดังนั้นเนี่ยค่ะการใช้ยาจุลภาพนะคะต้านจุลภาพเนี่ยค่ะอย่างเหมาะสมเนี่ยค่ะก็เลยเป็นสิ่งที่เราควรจะโฟกัสนะคะซึ่งเป็นหนึ่งในปัจจัยสำคัญนะคะที่เราจะต้องมาโฟกัสในเรื่องนี้มากขึ้นโดยในทุกวันเนี่ยค่ะในเมื่อ20ปีที่แล้วหรือ10ปีที่แล้วเนี่ยค่ะมีไบโอมาร์เกอร์ตัวหนึ่งนะคะที่ชื่อว่าโปรแคลซิโตนินนะคะหรือ PCT นะคะเข้ามานะคะร่วมให้เป็นข้อมูลกับทางคลินิกนะคะให้กับคุณหมอนะคะเพื่อใช้ประกอบในการตัดสินใจนะคะในการควบคุมการใช้ยาต้านจุลภาพนะคะอย่างเหมาะสมนะคะโดยการบรรยายวิชาการในครั้งนี้นะคะผู้ฟังนะคะจะได้ฟังเกี่ยวกับความสำคัญของโปรแคลซิโตนินนะคะและการใช้โปรแคลซิโตนินแบบซีเรียลนะคะซึ่งบางคนอาจจะไม่ทราบว่าเราสามารถใช้โปรแคลซิโตนินได้แบบซีเรียลหรือต่อกันได้ด้วยหรอมีประโยชน์อย่างไรนะคะโดยวันนี้นะคะทางบริษัทบิโอเมเรียประเทศไทยค่ะได้รับเกียรตินะคะจากรองศาสตราจารย์ดร.แพทย์หญิงพินโยรัตนาอัมพวรรณนะคะ
ซึ่งเป็นอาจารย์ประจำภาควิชาอายุรศาสตร์นะคะสาขาวิชาโรคติดเชื้อและอายุรศาสตร์เขตร้อนคณะแพทยศาสตร์ศิริราชพยาบาลมหาวิทยาลัยมหิดลนะคะมาบรรยายในวันนี้ค่ะก็เพื่อไม่ให้เป็นการเสียเวลาแก่ทุกท่านนะคะลี่ก็จะขอเรียนเชิญอาจารย์เริ่มการบรรยายในครั้งนี้ได้เลยนะคะได้ยินเสียงกันชัดเจนดีนะคะก่อนอื่นจะขออนุญาตแชร์สไลด์ก่อนนะคะหัวข้อที่ได้รับมอบหมายในวันนี้นะคะก็คือ role of serial measurement of procalcitonin on antimicrobial stewardship นะคะก่อนอื่นเลยนะคะก็ต้องเริ่มด้วยสไลด์ disclosure ก่อนนะคะนะคะต้องใช้แรงนิดนึงเลื่อนถึงจะไปนะคะเอาไลน์ในการพูดของวันนี้นะคะจะแบ่งเป็น3ประเด็นหลักๆนะคะอันที่1ก็คือ procal concept ของ antimicrobial stewardship นะคะอันที่2นะคะก็คือตัวโปรแคสซินิสตินเองเป็นอย่างไรนะคะแล้วทำไมเราต้องเจาะเป็นหลายๆรอบนะคะเจาะครั้งเดียวไม่พอนะคะแล้วก็ส่วนสุดท้ายนะคะก็จะเป็นส่วนของเคสซีนาริโอในชีวิตจริงที่เราเจอในชีวิตประจำวันนะคะค่ะโอเคนะคะก็คือในแง่ antimicrobial stewardship นะคะเราต้องรู้ definition ก่อนนะคะว่ามันหมายความว่าอย่างไรนะคะ antimicrobial stewardship เราจะย่อด้วยว่า AMS นะคะมันเป็นคีย์เป็น multifaceted approach ก็คือต้องมีการทำงานร่วมกันของหลายๆสหสาขานะคะสหวิชาชีพไม่สามารถทำด้วยใครคนใดคนหนึ่งได้นะคะจุดประสงค์สำคัญนะคะทุกคนจะรู้สึกว่า AMS เพื่อประหยัดยางกยาเห็นหน้าหมอ ID หรือเห็นหน้าทีมงาน AMS แล้วจะเป็นคนที่มาออฟยาอันนั้นไม่ใช่นะคะจุดประสงค์จริงๆของเราเนี่ยเราบางทีเราก็เพิ่มยาบางทีเราก็เพิ่มโดสยาด้วยซ้ำนะคะแต่เราต้องการที่จะใช้ยาอย่างถูกต้องเหมาะสมเพื่อที่จะป้องกันไม่ให้เกิด emergent of antimicrobial resistance หรือตัวย่อก็คือ AMR นะคะก็ AMS เพื่อ AMR นะคะทีนี้นะคะสไลด์นี่ถามว่า dream team ของเรามีใครบ้างนะคะก็คือจะให้ดูนะคะว่าการสร้างทีมของ AMS เนี่ยมันไม่ใช่แค่เป็น ID specialist อย่างเดียวนะคะจะต้องมีทีมงานหลายๆทีมด้วยกันนะคะไม่ว่าจะเป็น IC เป็นพยาบาล IC nurse เป็นmicrobiologist รวมถึงทีมงานทางเทคนิคการแพทย์นะคะอันนี้ก็จะมีความสำคัญนะคะในการช่วยในการวินิจฉัยโรคนะคะคนที่ใช้ยาเยอะๆเช่น pulmonologist นะคะ intensivist นะคะสัญญาศาสตร์นะคะห้อง OR clinical pharmacist ที่จะเป็นคนให้ช่วยเราในการประเมินนะคะแล้วก็ที่สำคัญที่สุดนะคะก็คือผอ.โรงพยาบาลนะคะเพราะถ้าไม่มีผอ.โรงพยาบาลเนี่ยก็ไม่มีทางที่จะมีคนสนับสนุนและให้เราสามารถทำงานได้นี่ประเด็นของเราเวลาการเจอคนไข้นะคะ1คนเราก็ต้องตัดสินใจนะคะว่าเราต้องให้ appropriate initial antimicrobial therapy คือถ้าให้เราให้ยา narrow spectrum เกินไปนะคะคนไข้ก็อาจจะแย่แต่ถ้าเราให้ยากว้างเกินไปนะคะก็เป็นกลุ่ม antibiotic overuse ก็จะอยู่ฝั่งนี้นะคะก็คืออาจจะทำให้เกิด adverse drug reaction ที่เพิ่มมากขึ้นนะคะหรือทำให้เกิดค่าใช้จ่ายที่เพิ่มมากขึ้นนะคะหรือทำให้เกิด emergence ของresistant นะคะแล้วก็รวมถึงผลข้างเคียงต่างๆที่ตามมาฉะนั้นเป็นหน้าที่ของเรานะคะที่ต้องบาลานซ์นะคะระหว่าง appropriate initial antibiotic therapy กับ antibiotic overuse นะคะทีนี้นะคะฉะนั้นการใช้ยาอย่างถูกต้องเหมาะสมเนี่ยมันก็ต้องมีประเด็นหลักๆนะคะก็คืออันที่1นะคะก็คือ right diagnosis นะคะอันที่2นะคะก็คือ right drugนะคะอันที่3ก็คือ right dose แล้วก็อันสุดท้ายก็คือ right duration นะคะจะให้ดูนะคะว่าอันนี้คือประเด็นหลักนะคะประเด็นถัดไปนะคะก็คือเอ๊ะแล้วโปรแคลซิโตนินกับตัว role ของการ serial measurement จะเป็นอย่างไรนะคะจะให้ดูนะคะว่าตัวโปรแคลซิโตนินเองเนี่ยรูปทางด้านขวาเล็กๆด้านขวานะคะก็จะเป็นลักษณะของโปรแคลซิโตนินจริงๆมันเป็น precursorนะคะเป็น precursor ของแคลซิโทนินฮอร์โมนนะคะแล้วก็ตัวมันเนี่ยสามารถสร้างในช่วงเวลา fuse out นะคะทันทีที่มีโมโนไซต์ไป adherent กับทิชชูนะคะถ้าเป็นเซลล์ชนิดอื่นเช่น eosinophil อย่างเงี้ยมันจะไม่ได้ไปกระตุ้นโปรเซสนี้นะคะฉะนั้นอะไรก็ตามที่ไปกระตุ้นโมโนไซต์ก็อาจจะทำให้เกิดอันนี้ได้นะคะตัว PCT เนี่ยหรือโปรแคลซิโทนินเนี่ยมัน correlate กับ severity ของ infection รวมถึงการตอบสนองต่อการรักษาด้วยนะคะคือถ้าเกิดรักษาดีอันนี้ก็จะดีตามไปนะคะลิมิเตชันของมันนะคะก็คือบางทีมันค่อยๆขึ้นช้าๆถ้าเกิดไข้ขึ้น1พีคเจาะเลยทันทีบางทีมันอาจจะยังไม่ขึ้นต้องให้เวลามันบ้าง
นะคะหรือบางทีเนื่องจากมันเป็นอะไรที่มันไปกระตุ้นโมโนไซต์เนี่ยฉะนั้นบางทีเราเป็น non bacterial condition เช่นเป็น TB เป็น microbacteria เป็น trauma surgical condition หรือเป็น heat stroke เนี่ยบางทีมันก็ขึ้นได้นะจะเห็นว่าตัวมันเนี่ยมี high sensitivity นะคะแต่ low specificity ฉะนั้นถ้าทางการแพทย์หรือทางสแตททางสถิติน่ะก็จะเรียกว่าตัวมันเนี่ยมี high negative predictive value นะคะนี่จะอธิบายหลักการของเซนต์กับสเปกนิดนึงนะคะในกรณีที่เราเจอคนไข้1คนที่มี high pretest probability หมายความว่าโง่เฮงคนไข้ถ้าหมอส่วนตัวก็ใช้คำว่าโง่เฮงดูคลินิคอลคนไข้แล้วมันน่าจะใช่แน่ๆน่าจะเป็นการติดเชื้อที่รุนแรงแน่ๆเนี่ยถ้าคนไข้เซตติ้งแบบนี้นะคะมาเจอเทสที่ high spec นะคะ high spec นะคะถ้าเทสมันโพสต์ very likely ใช่แน่ๆเลยก็คือเราคิดว่าใช่อยู่ละแล้วมันก็สนับสนุนว่าใช่นะคะแต่ถ้าโง่เฮงมันเหมือนนะคะน่าจะใช่แน่ๆนะคะคลินิคอลดูเหมือนมากแต่เทสที่ high spec มันดันเน็กนะคะอันนี้บอกว่าโอกาสจะใช่มันน้อยลงแต่มันก็ยังเป็นได้อยู่นะคะฉะนั้นเราก็จะบอกว่าเทส high spec เนี่ยถ้า positive to be rule in นะคะถ้า negative อาจจะไม่ได้ช่วยอะไรเท่าไหร่นะคะแต่ถ้าในกรณีที่เราเจอคนไข้1คนที่อาจจะมีสภาวะไข้แต่โดยประวัติแล้วหรือโดยการตรวจร่างกายแล้วมันดูไม่ค่อยเหมือนการติดเชื้อแบคทีเรียเท่าไหร่เนี่ยมาเจอเทสที่เป็นไฮเซนนะคะในกรณีนี้เนี่ยถ้าไฮเซนโพซิทีฟก็น่าจะใช่นะคะแต่ถ้าเนกาทีฟนะคะเวลี่อันไลลี่นะคะก็คือมันไม่เหมือนตั้งแต่ต้นอยู่ละเทสที่เซนดีๆมาเทสแล้วมันยังเนกอีกยิ่งสนับสนุนให้เราสบายใจใหญ่เลยว่าอาที่คุณดูไว้แต่ต้นเนี่ยมันถูกต้องนะฉะนั้นคำอันนี้คือคำอธิบายฉะนั้นถามว่า p procalcitonin เจาะครั้งเดียวมีประโยชน์ในเซตติ้งไหนนะคะเนื่องจากมันเป็นเทสที่ high sense นะคะก็คือมันจะมีประโยชน์อย่างสูงเลยถ้าคนไข้ตอนตั้งต้นเนี่ย low pretest probability คือโง่เห็นไม่เหมือนเจาะแล้วมันสามารถช่วยในการ rule out ได้นะคะก็คือ negative to be rule out ก็ถามว่าเอาแล้วอย่างเงี้ยคนไข้ที่เหมือน procalcitonin มันไม่มีประโยชน์เลยหรืออย่างไรคงไม่ใช่นะคะเดี๋ยวจะพูดต่อไปในแง่ serial procalcitoninอันนี้ก็คือคอนเซ็ปต์อ่ะให้ดูอันแรกเลยนะคะอันนี้มันเป็นการศึกษานะคะถ้าเกิดใครอ่านเปเปอร์บ่อยๆจะรู้ว่ากราฟเนี่ยเขาตั้งใจจะดู AUC คือ Area Under the Curve หรือบางคนก็จะเรียกว่า ROC นะคะเรียกว่า Receive Operating Curve นะคะแกนตั้งนะคะของมันก็คือ Sensitivity นะคะยิ่งเยอะยิ่งดีเทสอะไรที่เซนดีก็จะดีนะคะแกนนอนนะคะคือ1ลบสเปคนะแกนนอนคือ1ลบสเปคการที่1ลบสเปคถ้าสเปคสูงมันก็จะต้องเข้าใกล้ศูนย์ถูกไหมคะก็คืออะไรก็ตามที่มันอยู่ชิดไปทางขอบด้านซ้ายคือดีนะคะอะไรก็ตามที่ชิดไปขอบด้านซ้ายบนก็คือดีนะคะฉะนั้นเขาให้ดู3เทสนะคะในการวินิจฉัยในคนไข้1คนที่มาด้วย acute fever นะคะมีคนไข้1คนมาด้วย acute fever แล้วเราอยากรู้ว่าเอ๊ะมันมีอะไรบ้างที่จะ predict ว่าคนนี้จะมีแบคทีเรียหรือเปล่านะคะก็ดูหลัก3อย่างอันนี้ก็จะเป็นการศึกษาโบราณนิดนึงทำตั้งแต่18ปีที่แล้วนะคะมี procalcitonin มี CRP นะคะแล้วก็มี ESR นะคะจะเห็นว่าสี่เหลี่ยมคือ procalcitonin นะคะก็คือในทุกๆ cut off point เนี่ยเซนต์กับสเปกก็คือพื้นที่ใต้กราฟของ procalcitonin ดีสุดนะคะพื้นที่ใต้กราฟดีสุดหมายความว่าอย่างไรแสดงว่าเขามีจุดที่เซนต์และสเปกค่อนไปทางด้านซ้ายก็คือเซนค่อนไปทางซ้ายบนแล้วก็สเปก1ลบสเปกค่อนไปทางซ้ายล่างอันนี้นะคะก็คือเทสใดก็ตามที่มีพื้นที่ใต้กราฟเยอะสุดนะคะก็คือโค้งป่องๆสุดเนี่ยก็คือดีที่สุดนั้นจะให้ดูนะคะว่า PCT เนี่ยมี area under the curve หรือ area under the receive operating curve เนี่ยอยู่ที่ 0.83 ก็คือดีกว่า CRP และ ESR นะคะก็กล่าวได้ว่านะคะจากการศึกษาเนี่ยเขาบอกว่าถ้า procalcitonin เผอิญการศึกษานี้ใช้จะ 0.4 นะคะถ้าการถ้ามี acute fever 1คนแล้ว PCT ต่ำกว่า 0.4 เนี่ยบอกได้เลยว่าโอกาสที่จะ culture ขึ้นculture negative เนี่ยอยู่ที่ 98% หรือ negative predictive value อยู่ที่ 98.8% นะคะซึ่งก็คืออยู่ในเกณฑ์ที่ใช้ได้อย่างที่เมื่อกี้บอกนะคะอะไรที่high sense นะคะก็คือ negative to be rule out นะคะนี่คือคอนเซปต์ของการเจาะครั้งเดียว negative to be rule out สำหรับ procalcitonin ตัวทีนี้ถ้าเกิดเป็นไกด์ไลน์นะคะปัจจุบันก็เลยมีการออกไกด์ไลน์มาไกด์ไลน์นี้ก็เก่านิดนึงแต่ก็ยังใช้ได้อยู่นะคะก็คือตั้งต้นที่เราเจอคนไข้1คนเราสงสัยว่าเราจะต้องสตาร์ทแอนติไบโอติกหรือเปล่านะคะอาจจะมีไข้หรืออะไรก็ตามทีนะคะเพราะว่าถ้าเจาะครั้งแรกครั้งเดียวเนี่ยถ้าคอนเซนเทรชันเนี่ยอยู่ที่น้อยกว่า 0.25 นะคะ
น้อยกว่า0.25ไมโครกรัมเปอร์ลิตรนะคะก็จะแนะนำว่าคนเนี้ยไม่เหมือนละฉะนั้นไม่ต้องให้แอนติบอดีนะคะ strongly discard ก็คือไม่ต้องให้นะคะแต่ถ้าเกิด 0.25 ถึง 0.5 นะคะก็บอกว่าไม่ต้องให้เหมือนกันนะคะก็ไม่น่าจะต้องให้นะดูคนไข้เอาละกันถ้าเกิดคนไข้ดูดีก็อย่าไปให้นะคะแต่เมื่อไหร่ก็ตามที่มากกว่า 0.5 อันนี้ต้องเริ่มพิจารณาที่ต้องให้แล้วล่ะก็ต้องดูคนไข้เอานะคะ 0.5 ถึง1นะคะแต่เมื่อไหร่ก็ตามที่มากกว่า1เนี่ยรีบให้เลยนะคะเพราะว่ามันมีโอกาสสูงที่จะเป็นการติดเชื้อแบคทีเรียนะคะแล้วก็บางทีถ้าเกิดเราเจาะเร็วเกินไปนะคะเราอาจจะต้องเจาะซ้ำนะคะ6-12ชั่วโมงหลังจากเกิดเหตุที่เราจะทำให้เราพิจารณาว่าจำเป็นจะต้องให้นะคะอันนี้คือกรณีที่เราจะใช้เป็น PCT guided antibiotic therapy เพื่อ start antibiotic อันนี้คือคอนเซปต์ว่าเคสที่มัน high sense นะคะ high sense to be rule out นะคะก็คือ neg off ได้นะคะแล้วก็ถ้าเกิดโพสคือมากกว่า 0.5 ก็อาจจะเริ่มพิจารณาจะให้นะคะโอเคนะคะทีนี้อันนี้คือคอนเซปต์นะคะสรุปนะคะก็คือเทสมัน high sense นะคะก็จะมี high negative predictive value นะคะแต่ถามว่าในระยะยาวเนี่ยนอกจากมันจะช่วยตัดสินใจในการสตาร์ทหรือไม่สตาร์ทแล้วเนี่ยมันยังมีประโยชน์ในแง่ช่วยลด reduce antibiotic exposure ก็คือ start ได้ appropriately แล้วนะคะก็ยังช่วยลดระยะเวลาในการใช้ยาด้วยนะคะลดได้ถึง 30-80% เลยใน overall consumption หรือในแง่ duration ก็ลดได้ถึง 4-7% นะคะแต่จากการโดยการศึกษานี้พบว่าการใช้ยาน้อยเนี่ยก็ไม่ได้ทำให้ mortality เพิ่มมากขึ้นเลยนะคะทีนี้ให้ดูนะคะอันนี้เป็นการศึกษา meta analysis นะคะเป็น systematic review แล้วก็ meta analysis รวบรวม RCT ทั้งหมด7อันที่เป็น PCT guided therapy compare กับ conventional therapy ก็คือให้แพทย์ดูโง่เฮงผู้ป่วยเอาแล้วตัดสินใจนะคะtreatment เอาคำที่เขาสนใจนะคะก็คือระยะเวลา shorten duration ของ antibiotic ได้หรือเปล่านะคะก็จะให้ดูนะคะเขารวบรวม study มาทั้งหมด7อันนะคะถ้าเกิดใครอ่าน data analysis บ่อยๆสิ่งแรกที่ต้องดูนะคะก็คือ I square ว่าการศึกษาเนี่ยมันมี heterogeneity หรือเปล่านะคะการศึกษาที่ดีต้องมี heterogeneity ต่ำคือ I square ต่ำนะก็ 0% อ่ะฉะนั้นอันนี้ใช้ได้นะคะสามารถเอาข้อมูลทั้งหมดมารวมกันได้นะคะประเด็นถัดไปที่เราต้องดูก็คือดูhazard ratio ก็คือ overall effect ที่เขาเอามารวมกันนะคะถ้ามันไม่ครอบ1ก็บอกได้ว่ามัน shorten duration of antibiotic จริงนะฉะนั้นจะเห็นว่าจากการศึกษานี้เป็นการ confirm ว่าการใช้PCT guided therapy เนี่ยก็คือการใช้ PCT ในการตัดสินใจว่า start antibiotic หรือเปล่าเนี่ยช่วยลดนะคะระยะเวลาในการใช้ antibiotic นะคะแล้วมันจะทำให้คนไข้ตายเยอะขึ้นไหมนะเป็นประโยคที่หมอชอบมาถามว่าเวลาเราไป off antibiotic เขานะคะจะทำให้ตายเยอะขึ้นหรือเปล่านะคะอุ้ยแต่ละสไลด์เลื่อนสไลด์ผิดอันนี้นะคะเขาก็รวบรวมเผอิญมันไม่ใช่ทุกการศึกษาที่จะดูในแง่ mortality นะคะก็มีประมาณ4การศึกษาเอามารวมกันนะคะ i square ก็เท่ากับ0นะคะก็พบว่ามันคร่อม1นะคะก็คือไม่พบว่านะคะไม่พบว่ามีความแตกต่างในแง่ mortality นะคะแต่ keep in mind ว่าเนื่องจากการศึกษามันการรวบรวมค่อนข้างน้อยมีแค่4 study ที่โฟกัส on mortality นะคะฉะนั้นอันนี้ก็ให้พิจารณาเอานะคะงั้นกล่าวโดยสรุปนะคะโดย systematic review เนี่ยถ้าเกิดเอา PCT มาไกด์เนี่ยช่วยลดในแง่ duration ของ antibiotic หรือ antibiotic consumption แน่ๆนี่คำถามถัดไปนะคะแล้วการเจาะรัวๆเมื่อกี้บอกแล้วว่าเจาะครั้งเดียว high sense negative to be rule out แล้วการเจาะรัวๆมันจะเพิ่ม yield ในการใช้รวมไม่ใช่รัวมากค่ะอาจจะเจาะ once daily หรือ one when one อะไรก็ว่าไปนะคะเจาะบ่อยๆเป็นระยะเป็น serial procalcitonin เนี่ยมันจะมีประโยชน์หรือเปล่านะคะอันนี้เป็นการศึกษานะคะ Moses Study นะคะตั้งชื่อเพราะมากนะคะเป็น Multi Center Procalcitonin Monitoring Sepsis Study นะคะเป็น Multi Center Study ที่ทำในอเมริกาเก็บข้อมูลอยู่ประมาณ5ปีนะคะรวบรวมคนไข้เกือบ900คนนะที่มาด้วย Sepsis และก็ Septic Shock นะคะแบ่งคนไข้เป็น2กลุ่มนะคะก็คือกลุ่มแรกเป็น Conventional เป็น Control นะคะส่วน Intervention เนี่ยเป็น Serialนะคะก็คือ serial procalcitonin นะคะทันทีภายใน12ชั่วโมงแรกและหลังจากนั้นเจาะวันละครั้งติดต่อกันไป5วันนะคะโดยใช้ PCT ยี่ห้อไม่กลัวจะออกเสียงผิดนะคะออกBram นะภาษาเยอรมนีอะไรอารมณ์ประมาณนั้นนะคะBramก็คือยี่ห้อนี้นะคะโดยเขาไม่ได้แค่ดูตอนแรกตอนเดียวนะคะว่าจะสตาร์ทยาไม่สตาร์ทยาแต่เขาดูว่าเอ๊ะถ้าเราใช้ serial procalcitonin
แล้วดูว่าถ้าเกิดมีการลดลงของโปรแคลซิโนนินมากกว่า80%เช่นตั้งต้นว่าเจาะครั้งแรก5อันนี้5ก็ดูน่ากลัวนิดนึงเนาะแล้วถ้ามันลดลงมากกว่า80%ก็คือเหลือน้อยกว่า1นะคะภายใน4วันเนี่ยมันจะเป็นตัวที่พรีดิกอะไรหรือเปล่านะคะก็คือดูว่าเจาะเทียบกันแล้วถ้ามันลดลงเนี่ยถ้ามันไม่ลดลงถ้าลดลงแสดงว่าดีถ้าไม่ลดลงแปลว่าเป็น poor prognostic factor หรือเปล่าดูซิว่ามันจะช่วยไกด์ไหมว่าเอ้ยคุณรักษาผิดทางแล้วนะมันไม่ลดลงหรืออะไรประมาณนี้นะคะอันนี้ก็คือ outcome of interest ของเขาคือ lag นะคะเป็น negative lag of การ decrease ของ PCT มากกว่า 80% อ่ะทีนี้ให้ดูนะคะเส้นสีเขียวนะคะคือ test negativeนะคะ test negative หมายถึงมันเป็น negative ซ้อน negative เนี่ย lack of decrease ของ PCT ก็คืออันนี้แสดงว่าเส้นสีเขียวคือ PCT ลงดีเส้นสีแดงคือ PCT ไม่ลง 80% นะคะแกนตั้งคือ proportion ของpatient surviving ก็จะเห็นว่าก็ตรงไปตรงมานะคะว่าถ้าเกิดเราใช้ PCT ในการไกด์ก็คือถ้าเกิดเคสไหน PCT ลงดีแสดงว่าถูกทางแล้วคนไข้ไม่น่าจะตายนะคะแต่ถ้าเกิดเคสไหน PCT ลงไม่ดีนะผ่านไป 4-5 วันแล้วลงน้อยกว่า80ให้คิดแล้วว่าคุณทำอะไรผิดหรือเปล่านะอาจจะเป็นอะไรที่เรายังรักษาไม่ถูกต้องแต่อีกส่วนหนึ่งก็จะเป็นคนไข้ที่ชะตาฟ้ากำหนดมาแล้วนะคะก็คือเรารักษาดีทุกอย่างแล้วล่ะเพียงแต่เขาโดย comorbidities ของเขาหรือโดยตัวโรคของเขาเองเราไม่สามารถจะทำอะไรได้ดีกว่านี้แล้วทีนี้ถ้าเกิดแยกเป็น2กลุ่มนะคะอันนั้นคือ overall นะคะมันก็จะมีคนไข้ที่เป็นsepsis ที่นอนนอก ICU กับ sepsis ที่นอนใน ICU นะคะก็จะเห็นว่ากราฟมันแยกจากกันมากๆเลยในกลุ่มคนไข้ที่ critically ill ก็คือ ICU นะคะส่วนนอน ICU ก็ยังแยกจากกันอยู่เพียงแต่อาจจะไม่เจ๋งเท่ากับการนำ serial PCT ไปใช้ในICU นะคะก็คือ ICU จะมี benefit ในการ predict คนไข้ได้มากกว่านอน ICU setting นะคะฉะนั้นนะคะกล่าวโดยสรุปของการศึกษานี้นะคะก็บอกว่าการที่คืออ่าน paperฝรั่งก็จะต้องแปล negative ซ้อน negative อีกทีการที่ PCT ไม่ลดมากกว่า 80% บอกได้ว่าคนไข้มีโอกาสเสี่ยงสูงมากที่จะตายคนไข้ที่เป็น sepsis กับ septic shock นะคะโดยเฉพาะอย่างยิ่ง ICU จะบอกได้มากๆเลยนะคะฉะนั้นถ้าเกิดเราเอาอันนี้ไปใช้ใน ICU ก็อาจจะเป็นตัวไกด์ว่าเอ๊ะคุณรักษาคนไข้มาถูกทางหรือไม่ถูกทางหรือเปล่านะคะแต่ส่วนตัวก็ไม่ได้แนะนำให้เจาะทุกรายที่อยู่ใน ICU นะคะส่วนตัวก็จะแนะนำให้เจาะในกรณีที่คนไข้ที่คิดว่าเอ๊ะเราบวกลบเราคลินิคอลจัดเมนเราอาจจะไม่โอเคนะคะอาจจะบวกลบบวกลบแต่ถ้าเกิดดีแน่ๆหรือแย่แน่ๆอันเนี้ยการใช้ PCT อาจจะไม่ได้มีประโยชน์นะคะก็คือแล้วทีนี้ถามว่าแล้วเราควรที่จะต้องเอา PCT เนี่ยมาเป็นรูทีนใน critically ill setting หรือใน ICU หรือเปล่านะคะอันนี้เป็น systematic review กับ meta analysis นะคะโดย enroll ทั้งหมดมาทั้งหมด10 studyนะคะโดยทั้งหมดเป็น critically ill patient นะคะโดยเขาพยายามที่จะดูว่าเอ๊ะในการไอในการทำ serial PCT เนี่ยแล้ว non clearance อันนี้ก็คือคนไข้รักษาไปแล้ว PCT ไม่ลงเนี่ยมันเป็น mortality predictor หรือเปล่านะคะแล้วก็ดูว่าถ้าเกิดคนไข้ที่มี PCT non clearance แล้วเนี่ย overall proportion ของ mortality เนี่ยเป็นเท่าไหร่นะคะจะให้ดูนะคะอันนี้ให้ดูกราฟ2กราฟนะคะอย่างที่ตรงไปตรงมาที่เมื่อกี้บอกแล้วนะคะว่า area under the curve ของเทสอะไรยิ่งเยอะจะยิ่งดีนะคะจริงๆเนี่ย AUC ไม่มีทางเกิน1นะคะอันนี้กราฟนี่ก็ทำไปเรื่อยนะคะ 1.1 นะไม่รู้จะทำมาทำไมนะคะก็คือมันไม่มีเทสอะไรหรอกที่ AUC จะเกิน1นะคะจะเห็นว่าโดย overall ข้อมูลเนี่ยก็จะเห็นว่าค่อนข้างเกินไปในทิศทางที่ค่อนข้างดีก็คือถ้าเกิด AUC clear land PCT non clearance เนี่ยมันสูงคือไม่สามารถที่จะลดระดับ PCT ได้หลังจากการรักษาไปเนี่ยก็จะเห็นว่า mortality มันก็จะสูงนะคะค่อนไปทางด้านขวาก็คือเกิดอยู่ที่ 0.6 0.7 นะคะแต่ถ้าเกิดเอาทั้งหมดมารวมกันก็อยู่ที่ประมาณ 0.7 นะคะก็คืออยู่ในเกณฑ์ที่ใช้ได้นะคะถ้าเกิดมองในแง่ว่าแล้วคนไข้1คนมาบอกว่าไม่สามารถที่จะเคลียร์ PCT ได้เนี่ยหลังจากรักษาไปแล้ว4วัน5วันเนี่ยบอกได้ไหมว่าเขาจะตายแน่ๆนะคะก็มันก็มีหลายการศึกษานะคะก็จะอยู่ที่ประมาณ 0.2 ถึง 0.6 นะคะมีอันนี้นี่ไม่รู้คุณกวนนี่อยู่ที่ไหนนะตายเรียบนะคะแต่ถ้าเกิด overall effect นี่เอามารวมกันเนี่ยในคนที่เคลียร์ PCT ไม่ได้เนี่ยอัตราการตายสูงถึงประมาณ30กว่าเกือบ 40% เลยนะคะตัวเลขก็จะดูน่ากลัวนิดนึงนะคะอันนี้คือข้อมูลฉะนั้นนะคะถามว่าการทำ serial PCT เนี่ยเราจะมีที่ใช้ยังไงนะคะอันนี้เป็นไกด์ไล
นะคะก็คือถ้าเรารักษาไปแล้วนะคะส่วนใหญ่ก็เขาก็ไม่มีแต่ละเปเปอร์ก็ใช้ตัวเลข duration ที่แตกต่างกันบางคนก็3วันบางคนก็5วันบางคนก็7วันนะคะก็ดูที่ clinical เอานะคะถ้าเราเริ่มแอนติบอยติกไปแล้วนะคะแล้ว concentration ลดลงน้อยกว่า 0.25 นะคะแนะนำว่าอันนี้หยุดยาได้ทั้งนี้ทั้งนั้นต้องไม่ใช่ว่าเราเจอ documented infection นะคะไม่ใช่ว่าอ่านเปเปอร์นี้วันนี้work up แล้ว PCT สูงสตาร์ทยาไปฮีโมขึ้นสแตปออเรียสแล้วพอ PCT ต่ำแล้วออฟยาอย่างนี้ไม่ใช่นะคะคือถ้าเราเจอ documented infection เราก็รักษาไปตาม documented infection นะคะแต่ในกรณีที่เราจับเชื้อจับอะไรไม่เจอรักษาไปแล้วนะ concentration ลดลงเราสามารถออฟยาได้นะคะหรือถ้าเกิดลดลงมากกว่า80นะคะมากกว่า80นะคะและเรนจ์เนี่ยไม่เกิน 0.25 อันนี้ก็แนะนำให้ออฟยาเหมือนกันนะคะแต่อาจจะไม่สตรองเท่ากับน้อยกว่า 0.25 นะคะแต่ถ้าลดลงแต่ลดลงไม่ถึง0ไม่ถึง 80% นะคะและคอนเซนเทชันยังปริ่มๆนะคะถ้าคนไข้บวกลบบวกลบก็แนะนำว่าให้ยาต่อไปก่อนนะคะแล้วก็อาจจะต้องเวิร์กอัพดูหาสาเหตุอื่นไปร่วมด้วยนะคะแต่ถ้าเกิดให้ยามาแล้ว3วัน5วัน7วัน PC ยังพุ่งไม่เลิกนะคะหรือสูงหนักกว่าเดิมอีกนะอันนี้ก็ต้องคิดใหม่ทำใหม่ละว่าสิ่งที่เรารักษาไปเนี่ยมันถูกต้องเหมาะสมหรือเปล่านะคะอาจจะผิดตั้งแต่ต้นก็ได้นะคะอันนี้คือแนวทางสำหรับการให้ทีนี้ถ้ามาดูเทสนะคะเมื่อกี้คุณปรัชนีมีการนำเสนอไปแล้วนะคะก็คือยี่ห้อตอนนี้ที่จะเป็นก็จะเป็นของVidas Blam นะคะเขามีสตัดดี้ที่คอนเฟิร์มนะคะหลายอันที่เน้นหลักๆก็จะเป็นกลุ่มเซปซิสกับกลุ่ม LRTI ก็คือ Lower Respiratory Tract Infection นะคะก็จะเป็น Evaluate Monitor Discontinue ตามคอนเซ็ปต์นะคะถ้าเป็นเซปซิสนะคะเกิน2นี่ High Risk มากๆนะคะคิดว่าน่าจะมีเซปซิสแน่ๆ 0.5 ขึ้นไปไม่ถึง2ก็อาจจะเป็นเซปซิสได้นะคะแต่ถ้าเกิดน้อยกว่า 0.5 ก็ไม่น่าจะใช่นะคะ Low Risk อันนี้คือสำหรับเซปซิสนะคะส่วน LRTI นะคะอันนี้ก็แปลกเนาะอันนั้นตั้งจากสุมากกว่า2อันนี้เอามากกว่า2มากกว่า 0.5 ไปอยู่ข้างล่างนะคะก็สลับกันนิดนึงก็คือถ้าตั้งต้นว่านะคะมากกว่า 0.5 นะอันนี้รีบให้แอนติบอดิกเลยนะคะ 0.25 ถึง 0.5 อันนี้ให้ดูเป็นรายๆนะคะน่าจะใช้แต่ถ้าเกิด 0.1 ถึง 0.25 เนี่ยไม่แนะนำให้ใช้แอนติบอดิกและถ้าน้อยกว่า 0.1 เนี่ยไม่ควรเลยใครใช้นี่ผิดแน่ๆนะคะที่เราใช้คัตออฟพอยท์ที่ต่างกันเพราะว่าเซปซิสเนี่ยมันจะรุนแรงกว่าในการศึกษาของ lower respiratory tract infection เนี่ยรวมเอาเพเชียนเข้าไปด้วย PCT เลยอาจจะไม่ได้สูงมากนะคะอันนี้คือที่เขาแนะนำอ่ะทีนี้มาดูเคสซีนาริโอของเรากันนะคะเหลือเวลาอีกประมาณ30นาทีนะคะเริ่มต้นก่อนนะคะจะให้ดู2เคสที่ลักษณะคล้ายคลึงกันนะคะก็คือเคสที่1นะคะผู้ป่วยชายอายุ72ปีมาด้วย acute stroke นะคะมีไข้สูงไม่มี localizing sign นะคะเป็นภาพที่เราเห็นประจำวันที่ไข้สูงคุณจะต้องได้ยานะก็ได้ปิปราซินทาโซแบคแตมไป5วันนะคะส่งสารพัดส่งไปละเช็คเอ็กซเรย์ UA hemoculture นะคะ all negative นะคะอันนี้คือ setting แล้วเขาก็เลย consult ID ว่าเอ๊ะให้ยาปิปราโซแล้วนะคะไข้ไม่ลงทำไงดีนะคะ consult ID สำหรับ appropriate antibiotic นะคะแต่ไม่ทันแล้วเนาะ inappropriate ไปแล้วนะเคสที่2นะคะผู้ป่วยอายุ22ปีเป็น AML ย่อมาจาก Acute Myeloid Leukemia นะคะแล้วก็ให้เคมโมสูตรโหดไปนะคะก็คือเป็น Intensive Course Induction Chemotherapy ไปแล้ว Setting เหมือนกันเลยนะคะไข้สูงนะคะตรวจร่างกายไม่เจออะไรเลยนะคะแล้วก็ Start Antibiotic เป็น Piperacillin-Tazobactam มา5วันนะคะเช็ค X-ray UA Hemoculture All Negative เหมือนกันเลยนะคะก็คือ Consult IDfor appropriate antibiotic therapy นะจะให้ดูนะคะ2เคสนี้นะคะมีความคล้ายคลึงกันในแง่ประวัติแต่ต่างกันที่ underlying นะคะฉะนั้นถามว่า2เคสเนี้ยมีเคสทั้งคู่ควรจะเจาะ procalcitonin มั้ยนะคะให้ดูนิดนึงนะคะเคสเนี้ยเจาะไปทั้งคู่นะคะเคสแรก 0.17 นะคะเคสที่2 0.36 นะคะเมื่อกี้ที่พูดไปนะคะถ้าจำตัวเลขกันได้เมื่อกี้เขาบอกว่าเกิน 0.5 น่าจะใช่นะคะจะเห็นว่านะคะเทสมันมีเซนดีคนเนี้ยหาอะไรไม่เจอนะคะไม่ได้มีอันเดอร์ไลอิ่งอะไรที่จะทำให้เกิดการติดเชื้อนะคะ PCT ต่ำก็คือ negative to be rule out แค่นี้ดูน่าจะไม่ใช่ infection ละต่างจากเคสนี้นะคะเคสนี้เป็น AML นะคะให้เคโมไข้สูงหาอะไรไม่เจอนะคะ
เขาเรียกว่าภาวะ Fret by Neutropenia ซึ่งต่อให้ PCT จะต่ำเตี้ยเรี่ยดินขนาดไหนยังไงก็ต้องให้แอนติบอดิกเพราะเขามี pretest probability ของการติดเชื้อค่อนข้างสูงนะคะฉะนั้น setting อย่างเงี้ยส่วนตัวคิดว่าโปรแคลซิโตนินซิงเกิลเจาะครั้งเดียวไม่มีประโยชน์ใดๆทั้งสิ้นเพราะยังไงต่อให้บวกหรือลบลงให้อยู่ดีนะฉะนั้นคนนี้การแปรผลนะคะsetting ที่ไม่เหมือนเจาะ PCT แล้วต่ำ very unlikely to be in a bacterial infection นะคะฉะนั้น discharge ได้อย่างสบายใจ observe ไข้นะคะ work up ไปอาจจะเป็น central fever เป็นเกาเป็นอะไรหรือเปล่านะคะผู้ชายอายุเยอะอยู่นอนอยู่ดีๆเป็นเกากันได้บ่อยๆนะคะในขณะที่ผู้ป่วยหญิงรายที่2นะคะเป็น febrile neutropenia อยู่ต่อให้ PCT จะไม่เกิน 0.5 นะคะแต่นะคะเขายัง possible อยู่เพราะว่า pretest probability เขาสูงฉะนั้นเคสนี้เราตัดสินใจ step up เป็น carbapenem แล้วก็ work up อย่างอื่นไปด้วยนะคะเนื่องจาก PCT มันไม่ได้สูงมากเราก็ต้องพยายามหานะคะเราก็ต้องพยายามไปหาว่าเอ๊ะมันมีอย่างอื่นเช่นเป็นเชื้อราหรืออะไรหรือเปล่าที่ก่อให้เกิดไข้ในคนไข้รายนี้อย่าไปปักใจกับแบคทีเรียอย่างเดียวนะคะอันนี้คือ setting ของ setting ว่า1คนในการเลือกใช้ยาอันนั้นยังไม่ทัน serial นะทีนี้ถ้ามาดู serial นะคะอันนี้เคสจากชีวิตจริงเลยนะคะผู้ป่วยหญิงอายุ52ปีนะคะเบาหวานความดันนะคะแอดมิดเพราะว่าโควิดนะคะตอนแรกก็อาการยังดีๆอยู่นะคะไข้ต่ำๆมี URI แซดรูมแอร์ 98% นะคะไวบาเซล 4,800 ไม่ได้ต่ำมากนะคะ CRP 8.2 ก็สูงนิดหน่อยแต่ไม่ได้เยอะนะคะก็สตาร์ทตามโปรโตคอลไปนะคะก็คือฟาวิพิราเวียกับซัพพอร์ตทีฟทรีทเมนต์ถ้าใครเคยลาวอร์ดโควิดจะรู้นะคะว่าเรานะคะเรารักคนไข้แต่เราไม่อยากจะใกล้ชิดคนไข้มากนะคะถ้าไม่จำเป็นฉะนั้นเราจะพยายามสั่งยาอะไรที่ไม่ต้องเข้าไปในห้องผู้ป่วยบ่อยๆหรือการตรวจร่างกายเนี่ยส่วนใหญ่เราก็ใช้โทรศัพท์เอายกเว้นว่าถ้าเกิดเป็นคนไข้ critically ill เราถึงจะเข้าไปนะคะแล้วก็สั่งยาไปโดยไม่ได้แตะคนไข้เลยนะคะก็คือซักประวัติทางโทรศัพท์เอานะคะหลังให้ยาไปนะคะก็นอนสบายนอนยิ้มอยู่ได้2วันนะคะกำลังแพลนจะย้ายไปโฮสปิทอลแล้วเชียวนะคะคนไข้อาการดีนะปรากฏว่าคนไข้ก็เริ่มไข้สูงนะคะหมอเสียใจคนไข้ก็เสียใจหมออยากจะดิสชาร์จคนไข้ก็ดิสชาร์จไม่ได้นะคะคนไข้ก็เริ่มไอเริ่มเหนื่อยนะคะแล้วก็ไปเร็วมากก็คือแซดตอนแรก98ก็ดรอปเหลือ92ไว้เขาก็ร่วง PCT CRP นะคะ CR โปรแคลซิโตนินก็พุ่งเนื่องจากคนไข้คนนี้เป็น DM เราก็กลัวว่าเอ๊ะนอนดีๆมาตลอดคนไข้เขาอาจจะเป็น bacterial infection on top หรือเปล่านะคะซึ่งปกติเราจะไม่ได้เจาะเป็นรูทีนในคนไข้เฮลตี้แข็งแรงดีในคนไข้โควิดนะคะก็เจาะไปก็ได้ 0.02 ก็ทำให้หมอสบายใจยิ่งขึ้นนะคะเพราะว่าเราไม่ได้ตรวจร่างกายคนไข้ใกล้ชิดนะคะก็อาจจะใช้ PCT ในการไกด์ว่าเอ๊ะคนนี้น่าจะเป็นโควิดอย่างเดียวจริงๆไม่ได้มี bacterial infection อะไรแล้วก็สบายใจแอดเด็กซ่าไปนะคะฟิล์มก็เละเชียวนะคะก็เป็น typical ฟิล์มเนาะเป็น peripheral patchy พยายามส่องดูนะคะมี peripheral patchy ตรงนี้แล้วก็เด่นที่ lower lung นะคะทั้งสองข้างอันนี้ก็มี patchy ตรงนี้ด้วยนะคะก็ start เด็กซ่าไป5มิลลิกรัม IV ทุก12นะคะหลังสตาร์ทยาไปนะคะคนไข้ก็ดีเลยไข้ลงนะ desaturation ก็หายฉีดยาได้2วันนะคะเจาะ CBC ไปไว้บัตรเซลล์1,800 CRP ก็ลงเอ้ย18,000นะคะก็มีความแอบเสียวเล็กน้อยเอ๊ะไว้บาเซล18,000อย่าลืมนะคะว่าลิวโคไซโตซิสก็อาจจะเกิดจากสเตียรอยก็ได้อาจจะไม่ใช่จากตัวแบคทีเรียอินเฟคชันก็ได้นะคะก็มีการเจาะ PCT ซ้ำไป 0.03 นะคะก็สนับสนุนว่าคนไข้ดีนะอันเนี้ย18,000เนี่ยโทษเด็กซ่าละกันนะคะเราเห็นคนไข้อาการดีมากเราก็อยากจะดิสชาร์จคนไข้ใจจะขาดเราก็รีบสเต็ปดาวก็คือลดยาเด็กซ่าเมทาโซนเหลือ10 มิลลิกรัม BID นะคะหลังลดยาไปนะคะลดได้วันเดียวกะว่าวันเนี้ยลดยากินได้วันนึงไม่ดีแซดเดี๋ยวจะดิชาร์จละจะย้ายไปโฮสปิทอลหรือกลับบ้านละปรากฏว่าคนไข้ก็ไข้สูงหนาวสั่นนะคะไข้สูงหนาวสั่นอันนี้ชักแปลกๆละโควิดมันไม่ค่อยไข้สูงหนาวสั่นนะไข้สูงได้แต่จะไม่หนาวสั่นไวบาเซลสูงหนักขึ้นไปอีกทั้งที่เราลดเล็กซ่านะคะเป็น22,000นะคะ CRP พุ่งไป104นะคะโปรแคลซิโตนินขึ้นเป็น 2.7นะคะเช็คเอ็กซเรย์ซ้ำอันนี้ดีเหมือนเดิมเลยเมื่อวานเมื่อกี้ให้ดูฟิล์มแล้วว่าหลังรักษาไปแค่2วันฟิล์มดีมากนะคะก็เซปติกเวิร์กอัพไป UA ฮีโมคัลเจอร์อะไรไปนะคะพบว่าไวบาเซลขึ้นโปรแคลขึ้นนะคะอันนี้ไม่น่าจะใช่โควิดธรรมดาแล้วเนื่องจากคนไข้เป็น DM เขาอาจจะมี secondary bacterial infection นะคะพบว่าเราก็ยังคิดว่าอาการทางโควิดเขาน่าจะดีและคนไข้น่าจะมี bacterial infection เราเลยตัดสินใจลดยาเด็กซ่าต่อนะคะลดเหลือ6 มิลลิกรัม OD นะคะแต่สตาร์ทแอนติบอติก
นะคะอาจจะแปลกใจคนไม่ค่อยเห็นเซฟฟิปีมกันเท่าไหร่ในการรักษาโนโซโคเมียลอินฟิคชันคนไข้นอนมาหลายวันนะคะเลยตัดสินใจเลือกใช้เซฟฟิปีมคนไข้โควิดเราพยายามจะเข้าห้องให้น้อยที่สุดฉะนั้นยาอะไรที่ต้องฉีดหลายๆครั้งอย่างเช่นปิเปอร์ซิลินทาโซแบคแตมที่ต้องฉีดทุก6ทุก8เนี่ยเราพยายามจะไม่ใช้นะคะจะใช้เซฟตราโซนก็ไม่น่าไหวเพราะว่าคนไข้นอนโรงพยาบาลมามันจะหลุดซิโดมอนาสแอโรจิโนซานะคะจะใช้เซฟแทปซิดีมก็กลัวว่าจะหลุดแกรมบวกนะคะตอนนั้นก็เลยตัดสินใจใช้เซฟฟิปีมไปซึ่งเป็นยาที่เราอาจจะไม่คุ้นเคยกันเท่าไหร่นะคะแล้วก็ฉีดวันละ2ครั้งนะคะก็ PCT ขึ้นก็เลยทำให้เราสังเกตว่าเอ้ยน่าจะไม่ใช่ของจริงละไอ้น่าจะไม่ใช่แบคทีเรียน่าจะไม่ใช่โควิดละนะคะก็ย้อนมาดูไกด์ไลน์นะคะของการสตาร์ทแอนติบอติกนะคะเมื่อกี้บอกแล้วนะคะว่า 0.5 น่าจะใช่แต่คนนี้2กว่าๆยิ่ง highly recommend เลยว่าต้องสตาร์ทแอนติบอติกนะคะคนนี้ก็เลยสตาร์ทเซฟิปีมไปนะคะให้ดูนะคะว่าหลังให้ไปวันไม่ทันข้ามวันเลยนะห้องแลบนะคะก็โทรมาแจ้งว่าฮีโมคัลเจอร์ขึ้นนะคะคุณหมอ12ชั่วโมงเองขึ้นเป็นแกรมโพซิทีฟอินคลัสเตอร์2สเปซิเมนนะคะตอนแรกก็โทรมาสเปซิเมนแรกแล้วก็เฮ้ยคอนทามิเนตหรือเปล่านะแป๊บหนึ่งก็ขึ้นอีกขวดนึงอ่ะอันนี้ของจริงแล้วนะคะเป็นแกรมโพซิทีฟคลัสเตอร์นะคะก็ทรีทเมนต์ไปก็เลยตัดสินใจเนื่องจากคนไข้นอนโรงพยาบาลนะคะก็เปลี่ยนเป็นแวนโคไมซิน IV ไปก่อนนะคะเมื่อเราเห็นฮีโมคัลเจอร์แบบนี้สิ่งแรกที่เราทำซึ่งจริงๆเราควรจะทำตั้งแต่วันแรกที่คนไข้ไข้ขึ้นแหละก็คือใส่ชุดฟูล PPE ก็ไปตรวจคนไข้นะคะคือจริงๆมันควรจะตรวจตั้งแต่แรกเนาะแต่เนื่องจากเป็นคนไข้โควิดเราก็พยายามที่จะเข้าห้องให้น้อยที่สุดนะคะก็ไปพบว่าที่นิ้วเท้าของคนไข้นะคะก็มีไดอะบิติกฟู้ดซึ่งเราไม่เคยรู้มาก่อนนะซึ่งคนไข้ว่าแผลเนี่ยมีมาชาติเศษละนะมีมาตั้งนานละแต่พออาจารย์ให้เด็กซ่าเท่านั้นแหละนะน้ําตาลเราก็คงคุมไม่ดีนะคะก็คืออยู่พออยู่ในสถานการณ์โควิดเนี่ยเราก็ไม่ได้เจาะน้ําตาลบ่อยมากๆเหมือนที่ควรนะคะแผลมันก็เริ่มอักเสบนะคะอยู่ที่ปลายเท้านะคะแล้วก็มีเจ็บบวมแดงร้อนอ่ะเราก็เจอซอสแน่ๆล่ะนะคะแล้วก็เราก็เลยนะคะตอนหลังมันก็ไอเดนมาว่าเป็น MSSA 2 specimen นะคะนั้นก็เลยเปลี่ยนยานะคะทีนี้จริงๆถ้าตามทฤษฎีเนี่ยถ้าเป็น MSSA bacteremia treatment of choice ควรจะเป็น Cloxacillin Cefazolin นะคะแต่ส่วนตัวก็ตัดสินใจใช้ Ceftriaxone ไปเพราะว่าคุณพยาบาลจะได้ไม่ต้องเข้าไปฉีดยาวันละหลายๆครั้งนะคะก็คือเราต้องบาลานซ์ระหว่าง appropriate antibiotic therapy กับ safety ของบุคลากรทางการแพทย์ด้วยนะคะแล้วเราก็ local wound treatment ไปนะนี่คำถามนะคะ follow up lab ไว้บัตเซลก็ลงมา14,000นะคะคำถามคือคนคนนี้จำเป็นจะต้องเจาะโปรแคลซิโตนินไหมนะคะส่วนตัวคนนี้เราจับเชื้อได้แล้วคนไข้ตอบสนองต่อการรักษาดีแล้วโปรแคลซิโตนินไม่น่าจะมีประโยชน์นะคะเพราะเรามั่นใจว่าเรารักษาถูกจุดแล้วนะคะฉะนั้นซีเรียลในแง่ในการไกด์ว่าเราอาจจะผิดทางหรือเปล่าแต่ถ้าเรามั่นใจว่าเราถูกทางแล้วนะ day 12ไม่มีความจำเป็นที่จะต้องเจาะนะคะในคนไข้รายนี้อ่ะอันนี้ก็ตัวอย่างเคสที่3ที่คิดว่าการทำซีเรียลน่าจะช่วยไกด์เราบ้างโดยเฉพาะอย่างยิ่งในสถานการณ์โควิด -19 ที่เราไม่สามารถจริงๆเราก็สามารถเนาะที่เราพยายามจะตรวจคนไข้ให้น้อยที่สุดลดความเสี่ยงของบุคลากรทางการแพทย์ให้น้อยที่สุดนะคะก็จะเป็นการแลบก็จะเป็นตัวช่วยเราที่ทำให้ close monitor คนไข้ได้ดียิ่งขึ้นนะคะอันนี้คือเคสที่3อ่ะมาดูเคสที่4นะคะเคสที่4จะคล้ายๆเคสแรกนะคะเป็นผู้ป่วยชายนะคะอายุ18ปีเป็นมอเตอร์ไซค์เป็นคาร์อักซิเดนต์มีเลือดออกในสมองมาถึงปุ๊บนะคะก็ได้ทำเครนิโอโตมีนะคะแล้วก็เวนติคูลอสโตมีนะก็ต่อสายออกมานะคะเวนติคูลอสคือต่อสายออกมาข้างนอกหิ้วขวดกลับมาที่วอร์ดนะคะเช็คเอ็กซเรย์ดีแรกรับตั้งแต่แรกเลย CBC มีไว้บัตเซล12,000นะคะแอนติบอติกพรีโอเปอเรทีฟเนี่ยก็ถูกต้องเหมาะสมนะให้เซฟาโซลินก่อนผ่านะคะแต่เนื่องจากแพทย์เจ้าของไข้เห็นว่ามีลิวโคไซโตซิสซึ่งอะไรๆมันก็ลิวโคไซโตซิสได้เขาก็สตาร์เซฟไตรอะโซน2กรัม IVOD ไปโดยไม่ทราบว่าให้อะไรให้ไปทำไมสงสัยจะรักษาลิวโคไซโตซิสนะคะก็ให้ไปไข้อันนี้ก็คือเป็นฟอร์มปลอดนะคะพยายามจุดอยู่นานมากนะคะความสามารถทางด้านกราฟิกไม่ค่อยดีก็ไข้ปิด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 ไปตลอดก็ฉีดเซฟไตรอะโซนฉีดไปตลอดนะคะจน3วันผ่านไปนะคะไข้ไม่ลงนะคะเขาก็เลยนะคะตรวจร่างกายใหม่แล้วเขาก็โน้ตว่าคนไข้ไข้ไม่ลงก็เลยให้ก็เลยคอนซัลท์ ID อ่ะ ID ก็ไปเปิดหมดเลยนะอย่างที่เราเคยเรียนตอนสมัยตอนนักเรียนแพทย์นะคะวินวอเตอร์วูนนะคะไข้โพสต์ออฟเดย์1เป็นอาร์ติเล็กเตซิสคือวินนะคะเดย์2วอเตอร์ก็คือ UTI นะคะเดย์3วูนก็คือให้ไปเปิดแผลก็อุตส่าห์ไปแงะแผลที่หัวเขาเอามาดูแผลที่ผ่าตัดนะคะก็คลีนดีไม่มีปัญหาอะไรแต่ CBC ก็มีลิวโคไซโตซิสจริงนะคะ
procalcitonin day 3นะคะซึ่งเป็น day 2หลังผ่าตัดเนี่ยก็สูงอยู่คือ 0.6 นะคะไข้ก็ปรี๊ดปรี๊ดนะคะ CT brain ไปก็ไม่มี new bleeding อะไรเช็ค X-ray ก็ปกติดีนะคะไม่มี new infiltration นะคะก็ต้องทำสิ่งที่ควรจะต้องทำก็คือเก็บ CSF ไปตรวจนะคะพบว่าไวท์บลัดเซลล์ตั้ง320ตัวนะคะเป็น neutrophil predominateนะคะ red blood cell 240ซึ่งถ้าเราทราบนะคะมันต้อง correct ทุกๆ800ไว้บางคนจะใช้700นะคะทุกๆ800ของ red blood cell นะคะจะเท่ากับ white blood cell 1ตัวนะคะฉะนั้น240 correct แล้วน่าจะมี white blood cell ของจริงประมาณ20นะคะอันนี้กัดกะเอานะคะกรูโคสก็ไม่ได้ต่ำมากโปรตีนก็ไม่ได้สูงมากแต่เนื่องจาก correct แล้วนะคะก็ยังมี white blood cell อยู่ประมาณ20ตัวนะคะแล้วก็ neutrophil predominateนะคะร่วมกับ PCT เกิน 0.5 อย่างนั้นเลยนะคะเราก็ไม่สบายใจนะคะเราก็สตาร์ทเป็นเมโรพิเนมกับแวนโคไมซินรักษาแบบ CNS infection ไปก่อนเพราะคนไข้มีหัตถการที่ involve brain นะคะเราก็ให้ยาไปหลังให้ไปไข้ก็พุ่งต่อยังไม่หยุดยั้งนะคะเหมือนจะตอนเนี้ยตอนออเดอร์ยาไปวันแรกดีใจมากเลยไข้ลงนะจริงๆยายังเบิกมาไม่ถึงวอร์ดเลยด้วยซ้ำนะคะแล้วมันก็พุ่งต่อไปอีก3วันนะคะไข้ขึ้นปิดๆๆไปอีก3วันนะคะเราก็รอบประเมินนะคะหลังให้ยาไป 2-3 วันนะคะไปประเมิน3ไข้ก็ยังปรี๊ดนะคะตรวจร่างกายซ้ำใหม่อีกรอบนะคะก็เหมือนเดิมไม่เจออะไรนะคะแต่ปรากฏว่าไวท์บลัดเซลล์เนี่ยก็ลงมานะคะจากเดิม 20,000 ลงมา 17,000 นะคะแล้วก็โปรคาลซิโตนินก็ลงมาเร็วมากนะคะจากเดิม0.6 0.7 ก็ลงมาเหลือ 0.07 ก็คือเกิน 80% นะคะเก็บ CSF ซ้ำนะคะอันนี้คือหลังผ่าประมาณ 4-5 วันแล้วเรดบลัดเซลล์ก็เริ่มหายไปละนะคะคอเล็กแล้วว่าเปอร์เซลเหลือแค่4ตัวนะคะเพราะเรปเปอร์เซล16,000นะคะ CSF culture เนี่ย no growth แต่ Hibo culture pending นะคะจะเห็นว่าณ setting นี้เนี่ยเราสบายใจระดับหนึ่งละว่า CSF culture no growth ไปแล้วแล้วเราก็หาอะไรไม่เจอนะคะไข้ก็ยังปรี๊ดก็จริงแต่ procalcitonin ลงเร็วมากทำให้เราสงสัยว่าเอออันเนี้ยอาจจะไม่ใช่ infection จริงๆ bacterial infection จริงๆก็ได้นะคะก็เลยนะคะกลับมาดูอันนี้นะคะก็คือถ้ามันลดลงนะคะต่อให้มันต่ำนะคะจริงๆจริงๆต้องเป็นช่องนี้เนาะก็คือมากกว่า 80% แล้วก็ลดลงน้อยกว่า 0.25 อันนี้เราแนะนำให้ออฟแอนติบอติกได้นะคะนั้นคนนี้เลยตัดสินใจนะคะดิสคอนติเนียทั้งเมโรทั้งแวนโคนะคะนิวโรสันก็เคืองเคืองนิดนึงแต่เราไม่แคร์นะคะเราไม่สนนะคะโนสนโอแคร์จริงๆเราก็มั่นใจแหละว่ามันไม่น่าจะใช่อินเฟคชันจริงเพราะเราตรวจคนไข้ดีแล้วหลังออฟยานะคะไข้ก็ลงนิดนึงนะคะลงมาเหลือประมาณ38แล้วหลังจากนั้นคนไข้ก็38ตลอดนะคะก็คือสรุปนะคะก็คือคนไข้คนเนี้ย finally ก็ diagnose ทุกอย่าง septic work up หมดก็ diagnose ว่าน่าจะเป็น central fever มากกว่านะคะทุกอย่างก็ negative หมดนะคะทั้งนี้ทั้งนั้นก็ให้ดูอาการคนไข้ประกอบกับผล culture อื่นๆประกอบร่วมกันด้วยนะคะจะให้ดูอีกนิดนึงนะคะว่าFall positive elevated PCT เกิดจากอะไรบ้างนะคะเมื่อกี้บอกแล้วว่าเซนมันสูงนะคะดังนั้นมันก็จะตามมาว่ามันมีโอกาสที่จะเกิด Fall positive อันที่1 นะคะเด็กแรกเกิดนะอย่าไปมือบอลไปเจาะนะ48-72ชั่วโมงแรกเด็กแรกเกิด PCT สูงได้ Massive stress อย่างคนไข้รายนี้นะคะ Severe trauma surgery cardiac shock burn นะอันนี้ขึ้นได้ฉะนั้นมันจะเป็นประโยชน์บ้างเลยถ้าเราไปเจาะ PCT ในคนไข้ที่เพิ่งถ้าเราเผลออ่ะเผลอไปเจาะ PCT ในคนไข้ที่เพิ่งผ่าน severe trauma surgery หรือ cardiac shock ไปถ้าเหตุการณ์อีเวนต์นั้นจบแล้ว PCT มันจะลงอย่างรวดเร็วนะคะฉะนั้นอย่างคนไข้ในรายนี้3วันมันก็ลงละหรือไปให้เอเจนต์อะไรก็ตามที่ไปกระตุ้นไซโตไคน์นะคะเช่น OKT3 แอนตี้ไทโมไซต์อินเตอร์ลีคิน2อะไรทั้งหลายนะคะก็ทำให้ขึ้นได้นะคะมาลาเรียหรือฟังกัสอินเฟคชันก็ทำให้ขึ้นได้แต่ส่วนตัวที่เคยเจอฟังกัสเองก็ไม่ค่อยขึ้นเท่าไหร่นะคะแต่อาจจะขึ้นได้นะคะหรือถ้าเกิดเป็นคาร์ดิโอเจนิกช็อคออร์แกนเพอร์ฟิวชันแย่ๆนานๆ นะคะมีแวสคูลาริติสมีอะคิวกราฟเวอร์ซัสโฮสต์นะคะหรือมีพาราเนโอพลาสติกซินโดรมอันที่รายงานก็คือเมดัลลารีไทรอยด์แคนเซอร์กับสมอลเซลล์ลังแคนเซอร์อันนี้ก็ทำให้เกิด false positive elevated PCT ได้นะคะแล้วก็อันสุดท้ายนะคะในคนไข้ที่ไตไม่ดีหรือ ASRD hemodialysis เนี่ย PCT อาจจะขึ้นมากกว่าปกติได้นะคะแต่ส่วนตัวจะไม่ที่เคยเจอเองมันจะไม่ได้แบบขึ้นเวอร์ๆนะคะแล้วถ้าเกิดเราไม่แน่ใจว่ามันขึ้นเยอะเนี่ยมันเป็นเพราะคนไข้เซปซิสเองหรือเป็นเพราะว่า ESRD เนี่ยให้ลองไดอะไลซ์ดูว่าเทรนของค่ามันลงไหมมันลงมาเป็นปกติไหมนะคะอันนี้ก็จะช่วยนะคะอันนี้น่าจะเป็นสไลด์สุดท้ายสำหรับเรื่องserial PCT นะคะแอบ
ขายของนิดนึงนะคะถ้าเกิดใครยังฟังไม่เข้าใจนะคะของศิราจะมีจัดงาน AMS อีกรอบหนึ่งในวันที่20-21พฤศจิกายนนะคะสามารถติดตามทาง Facebook Fanpage ได้นะคะมาถึงส่วนของ Q&A นะคะเดี๋ยวจะคืนไมค์ให้กับคุณปรัชนีนะคะน่าจะเหลือเวลาสักประมาณ15นาทีสำหรับคำถามค่ะขอบคุณค่ะได้ค่ะขอบคุณค่ะอาจารย์ค่ะก็หลังจากตอนนี้หนูมีจดคำถามมาบ้างนะคะมีประมาณ 4-5 คำถามเลยค่ะอาจารย์คาดว่าเวลาน่าจะพอค่ะก็งั้นหนูเอาคำถามที่มันลิงก์กับเนื้อหาไปก่อนก็ได้ค่ะก็คืออาจารย์พูดเรื่องของ Serial Measurement ของ PCT เนี่ยมาเยอะอยู่แล้วก็เป็นทั้งแบบpublication แล้วก็เคสจากอาจารย์จริงๆนะคะซึ่งจริงๆในคำถามนะคะถามว่าจากประสบการณ์ของอาจารย์ในการใช้ serial measurement เนี่ยค่ะอาจารย์มี recommend practice แบบไหนไหมคือทำแบบ daily ไหมครับหรือว่าทำ2วันครั้งเพราะเหมือนกับว่าเนี่ยค่ะเขาเขียนว่าเขาเคยเห็นว่ามีการศึกษาจากต่างประเทศว่าแนะนำให้ทำแบบ daily คือทำทุกวันซึ่งตามประสบการณ์ของอาจารย์แล้วเนี่ยอาจารย์แนะนำให้ทำเป็นแบบไหนดีค่ะต้องตอบคำถามก่อนนะคะว่าเนื่องจากเทสมันอย่างที่เมื่อกี้พูดไปแล้วก็คือเซนดีสเปคอาจจะไม่ได้ดีเท่าไหร่ฉะนั้นเราก็ต้องแยกเป็น2จุดคือเราให้แอนติบอติกเพื่อที่จะใช้ในการตัดสินใจในการสตาร์ทแอนติบอติกหรือเปล่าอันนั้นซึ่งจบไปละเพราะเป็นคำถามของซีเรียลทีนี้ในแง่การฟอลล์อัพเนี่ยส่วนตัวเนี่ยอยากจะให้ใช้คำว่าคัสตอมไมซ์นะคะก็คือถ้าตามเปเปอร์เนี่ยมันมีหลายแบบมีทั้งเดลี่มีทั้ง every other day คือเจาะวันเว้นวันส่วนตัวอยากจะให้ดูคลินิคอลคนไข้เป็นหลักมากกว่าคือถ้าเกิดเป็น severe sepsis septic shock นะคะซึ่งอาการไม่ดีเราบวกลบว่าเรารักษาถูกทางไหมอันเนี้ยแนะนำให้เจาะเดลี่แต่ถ้าเกิดบางคนอาการดีนะคะมีแค่ไข้สูงหรือเป็นแค่ mild sepsis อันนี้อาจจะเจาะแค่วันเว้นวันได้แต่ทั้งนี้ทั้งนั้นเนี่ยเราต้องรู้ว่าประโยชน์ของมันคือช่วยในการไกด์ในการให้แอนติบอติกฉะนั้นถ้าเราคิดว่าเรามาถูกทางแล้วเราเจอ documented infection แล้วเราให้ยาแล้วคนไข้ไข้ลงดีไปเรียบร้อยแล้วไม่จำเป็นต้อง follow up ต่อเพราะว่าต่อให้มันขึ้นมาแล้วเลเวลมันไม่ดีเราก็ยังรักษาต่ออยู่ดีในทิศทางเดิมถ้าคนไข้อาการดีนะคะฉะนั้นส่วนตัวจะใช้ในคนไข้ที่เราบวกลบว่าเรา critical decision making ยังไม่ชัวร์อาการดีไม่ค่อยดีถ้า severe septic septic shock เจาะทุกวันแต่ถ้าเกิดเป็น mild to moderate sepsis อาจจะเจาะสักวันเว้นวันได้และหยุดเจาะเมื่อเราคิดว่าเราได้ diagnosis ที่ถูกต้องหรือคนไข้อาการดีแล้วเราไม่จำเป็นต้อง follow up ต่อโอเคค่ะเพราะฉะนั้นก็คือถ้าจะสรุปให้ฟังง่ายๆนะคะก็คือประมาณว่าอาจารย์ก็จะ customize ไม่ได้มีแบบเจาะจงเป๊ะแต่ว่าจะต้องยังไงอย่างนี้เพราะว่าเราสุดท้ายแล้วอ่ะอันนี้ก็เป็นแค่ biomarker ที่เป็นไกด์ให้กับทางอาจารย์ใช่ไหมคะดูร่วมกับ patient clinical นะคะโอเคค่ะอาจารย์ที่ว่าก็คือการตรวจร่างกายเนี่ยสำคัญที่สุดอย่างเคสที่3อะค่ะคือถ้าเราจริงๆเป็นความผิดของทีมแพทย์ถ้าเราเข้าไปดูคนไข้ตั้งแต่เดย์แรกว่าเห็นแผลที่เท้าเขาจริงๆ PCT ไม่จำเป็นเลยเพียงแต่เพราะคนนี้เป็นคนไข้โควิดแล้วเราก็เลยพยายามจะเข้าห้องไปให้น้อยที่สุดเราก็เลยได้ประโยชน์อย่างสูงสุดของ PCT ช่วยเรารีบสตาร์ทยาไปก่อนที่คนไข้จะแย่อารมณ์ประมาณนั้นโอเคค่ะขอบคุณค่ะได้ค่ะแล้วก็สำหรับคำถามถัดไปนะคะเป็นคำถามที่อาจารย์เคยมีประสบการณ์ใช้ point of care PCT บ้างหรือไม่ครับแล้วก็หากอาจารย์มีประสบการณ์ใช้ point of care PCT อาจารย์จะแนะนำให้ใช้ไหมครับแล้วถ้าไม่แนะนำหรือไม่อย่างไรอาจารย์แนะนำควรเลือกเทส PCT จากอะไรบ้างครับคือส่วนตัวไม่เคยมีประสบการณ์ใช้แต่ได้ข่าวว่าของที่โรงพยาบาลเนี่ยเคยมีคนเอามาให้ใช้ที่ ER นะคะส่วนตัวคิดว่าถามว่าในที่ที่สามารถทำแบบสแตนดาร์ดได้เนี่ยในแง่ publication หรือในแง่ evidence based เนี่ยมันน่าจะดีกว่า point of care อยู่แล้วนะคะแต่ถามว่าถ้าเกิดอยู่ในที่ที่เราทำไม่ได้นะคะห้องแลบมี limitation หรือเราต้องการความรวดเร็วเนี่ยส่วนตัวก็ไม่ได้ against แต่อย่างของศิริราชอะค่ะ PCT เนี่ยถึงแม้จะเจาะจาก ER เนี่ยส่งไปที่ห้องแลบมันก็ได้ผลเร็วชั่วโมงเดียวก็ได้แล้วฉะนั้นในที่ที่ศักยภาพพอก็อยากให้ใช้เป็นแบบเข้าเครื่องปกติมากกว่าเป็น POCT อะค่ะโอเคค่ะก็เพราะฉะนั้นก็ต้องอาจจะต้องมี publication base มี evidence ตรงนั้นนะคะในการพิจารณาเพิ่มเติมโอเคค่ะแล้วก็โอเคน่าจะเป็นคำถามจากห้องแลบค่ะอาจารย์เป็นคำถามที่อาจารย์พูดถึงในเรื่องของ cut off PCT อยู่บ่อยๆที่จะมีทั้ง sepsis cut off แล้วก็มี lower respiratory tract cut off
อาจารย์อยากจะแนะนำให้ทางห้องแลบเนี่ยค่ะเซตคัตออฟเป็นแบบ2คัตออฟเพื่อเป็น recommendation ให้กับอาจารย์ไหมหรือมีแค่คัตออฟเดียวคือน้อยกว่า 0.1 ไปเลยดีครับอาจารย์คิดว่าจะแนะนำห้องแลบยังไงดีครับเพื่อให้ประโยชน์สูงสุดกับทางแพทย์อย่างเงี้ยค่ะค่ะคือส่วนตัวเนี่ยเนื่องจาก publication มันจะออกมาเรื่อยๆคือ cut off มันก็เปลี่ยนไปตาม publication 0.5 สำหรับ sepsis 0.25 สำหรับ lower respiratory tract infection 0.1 สำหรับสำหรับทั่วๆไปอันนี้คือ overall คือส่วนตัวคิดว่าในที่ที่มีความหลากหลายทางด้านบุคลากรทางการแพทย์ตัวเองอยากจะให้บอกเป็นค่าไปเลยและให้แพทย์เจ้าของไข้เป็นคนตัดสินใจเองว่าอันนี้เรียกบวกหรือลบเพราะว่าเราไม่สามารถที่จะไปไล่ตาม publication ได้ตลอดแล้วก็บางทีเรารายงานเราอย่างถ้าเราตัดที่ 0.1 เนี่ยเรารายงานว่า positive มันอาจจะเป็นการมัดตัวเราว่าถ้าเกิดแพทย์เห็น 0.2 แล้วเขาไม่สั่งก็อาจจะมีการบอกว่าอ้าว 0.2 ไม่สั่งคนไข้แย่ lab มันก็บวกอยู่แล้วนะแล้วทำไมไม่สั่งอารมณ์ประมาณนั้นนะคะคือส่วนตัวไม่อยากให้ใส่ cut off ใดๆทั้งสิ้นให้แพทย์เป็นคนตัดสินใจเองน่าจะดีกว่าค่ะค่ะเพราะฉะนั้นคือถ้าหากแล้วหนูจะสรุปในฝั่งนักเทคนิคการแพทย์ห้องแลบก็คือรายงานค่าไปให้อาจารย์แต่ว่าอาจจะมีคอมเมนต์หรือไม่คอมเมนต์ก็คือขึ้นอยู่กับทาง manage ของห้องแลบถูกไหมคะคอมเมนต์ว่าน้อยกว่าเท่านี้สำหรับLRTI หรือน้อยกว่าเท่านี้เท่ากับอาจารย์เนี่ยแต่คอมเมนต์เราต้องมั่นใจว่าเรา up to date อะค่ะโอเคค่ะหน้ามันเปลี่ยนอะไรอย่างเงี้ยอาจจะแบบเชยแล้วอะไรประมาณนั้นค่ะโอเคค่ะเพราะฉะนั้นรายงานเป็นค่าให้อาจารย์พิจารณาน่าจะดีที่สุดแล้วสำหรับแพทย์ปลอดภัยถึงปลอดภัยกับแลบมากที่สุดใช่ค่ะโอเคค่ะโอเคค่ะแล้วก็คำถามถัดไปค่ะยังมีต่อค่ะอาจารย์คำถามถัดไปนะคะเกี่ยวกับ PCT นะคะก็คือโอเคเป็นคำถามที่ว่าในกรณีที่โรงพยาบาลทำAMS โปรแกรมค่ะอาจารย์ถ้าจะรวมเอา PCT เข้าไปไว้ในโปรแกรมอาจารย์มีคำแนะนำสำหรับทีม AMS แล้วก็โรงพยาบาลอย่างไรคะอันที่หนึ่งนะคะก็ต้องดูศักยภาพโรงพยาบาลก่อนว่าสามารถได้ไหมคือแต่ส่วนตัวคิดว่าทุกโรงพยาบาลที่ดูแลคนไข้ critically ill ควรจะมีนะคะถามว่าควรจะต้องทำเป็นไกด์ในการใช้เลยไหมในแง่ไกด์แดนเนี่ยส่วนตัวคิดว่าคลินิคอลจัดเมนต์ของแพทย์ทั่วไปยังใช้ได้อยู่ระดับหนึ่งแต่กลุ่มที่น่าจะมีประโยชน์สูงสุดสำหรับการสตาร์ทการทำ AMS คือในไอซียูก็คืออาจจะมีการทำแนวทางเวชปฏิบัติในการตัดสินใจใช้ PCT หรือไม่ใช้ PCT ในกลุ่มคนไข้แล้วก็การแปรผลเริ่มต้นที่คนไข้ critically ill ใน ICU ก่อนอันนี้น่าจะเป็นประโยชน์สูงสุดเพราะเป็นจุดที่มีการใช้แอนติบอติกเยอะแล้วก็ไม่ค่อยกล้าออกกันน่าจะเป็นคำตอบก็คือแนะนำในการดูแลคนไข้ critically ill especially คนไข้ที่อยู่ใน ICU โดยมีการทำไกด์ไลน์ที่ถูกต้องให้ใช้ในทิศทางเดียวกันค่ะโอเคค่ะ AMS นะคะค่ะโอเคค่ะค่ะแล้วก็สำหรับ AMS ต่อยังมีต่อค่ะอาจารย์ค่ะในต่างประเทศในต่างประเทศมีการศึกษาเรื่อง PCT สำหรับการ implement AMSตั้งเยอะค่ะอาจารย์ไม่แน่ใจว่าในไทยนะคะมีการศึกษาหรือมีอะไรอย่างเงี้ยเรื่องนี้บ้างไหมคะมีอาจารย์จะแชร์ริ่งได้ไหมคะที่เคยอ่านก็เคยเจอแต่ไม่ได้เป็น AMS โดยตรงอะค่ะเป็นการทำ PCT แล้วก็ดูในแง่เซปซิสแต่ target ของเขาไม่ใช่การลดแอนติบอติกคอนซัมชันซึ่งจริงๆอันนี้น่าสนใจนะคะน่าสนใจในการทำถ้าเป็นไอเดียที่ดีอีกอันนึงแต่คิดว่าน่าจะเป็นฟิวเจอร์ไดเรกชันมากกว่าลิมิเตชันของประเทศไทยในการทำกลุ่มนี้ก็คือทีมคริติคอลแคร์กับทีม AMS มักจะเป็นคนละทีมกันคือคนใช้กับคนคุมเป็นคนละทีมกันถ้าสามารถจูนเข้าหากันได้อันนี้น่าจะเป็นอันที่น่าสนใจค่ะเป็นคำแนะนำที่ดีอาจจะลองไปชวนที่โรงพยาบาลทำดูค่ะขอบคุณค่ะรู้จักเป็นความรู้ค่ะอาจารย์แล้วถ้าต่างประเทศที่เขาแบบเน้นตรงนี้ทีมคริติคอลแคร์กับทีม AMS เนี่ยคือเขาเป็นทีมเดียวกันหรือว่าเขาเป็นคนละทีมแต่เพียงแค่มีคอลลาโบเรชันที่มันชัดเจนอย่างเงี้ยค่ะอันนี้อยากทราบส่วนอย่างสไลด์แรกที่ให้ดูค่ะก็คือ Dream Team ของเขาเนี่ย Dream Team AMS ของต่างประเทศเนี่ยจะมีคริติคอลแคร์อยู่ในทีมด้วยฉะนั้นเขาจะไปในทิศทางเดียวกันอยู่ละนะคะก็คือเขาไปพร้อมๆกันในขณะที่ของไทยเนี่ยที่ไปดูงานเองตามโรงพยาบาลต่างๆเนี่ย AMS ของประเทศไทยเนี่ย
บางโรงพยาบาลจุ๋มจิ๋มมากมีหมอหนึ่งคนอืมีพมอบายตำแหน่งมีหมอที่เด็กที่สุดในโรงพยาบาลหนึ่งคนเพราะว่าเป็นงานที่ไม่มีใครอยากรับกับเภสัชกรที่เด็กที่สุดในโรงพยาบาลหนึ่งคนกับไอซีเนอร์ที่เด็กที่สุดนะก็คเล่ยะอยู่แค่สามคนซึ่งจริงๆส่วนตัวคิดว่าการที่ดึงคนที่ใช้ยาเยอะที่สุดมาร่วมทีมเนี่ยจะทําให้เขาเข้าใจเราคือบางทีมันเป็นเรื่องของคอมมูนิเคชันนะคะเราไม่เข้าใจเขาเขาก็ไม่เข้าใจเราต่างคนต่างคิดว่าคนนั้นก็จะเอาแต่สั่งไม่สนใจอีกคนนึงก็อาจจะเอามาแต่ออฟแอนติบอยติกฉะนั้นถ้าสามารถจูนเข้าหากันได้เนี่ยน่าจะเป็นประโยชน์กับคนไข้มากที่สุดนะก็พยายามผลักดันให้ประเทศไทยมีดรีมทีมเหมือนต่างประเทศเหมือนกันค่ะก็เลยนี่ค่ะโฆษณางาน SIAMS ไดน้ะคะค่ะ20-21พฤศจิกายนนี้ค่ะค่ะได้ค่ะค่ะก็เดี๋ยวมาพูดเรื่อง MS กันค่ะแล้วก็อีกสองคำถามค่ะอาจารย์เนื่องจากเวลาก็ใกล้จะหมดแล้วด้วยค่ะคำถามถัดไปค่ะอาจารย์เป็นคำถามที่ว่าใน Critical Practice Guideline ของสมาคมแพทย์ในเมืองไทยมีคำการแนะนำให้ใช้ PCT อย่างไรบ้างหรือเปล่าหรือในกลุ่มไหนอย่างเงี้ยค่ะไกด์ไลน์เมืองไทยอาจารย์ไกด์ไลน์เมืองไทยเนี่ยเท่าที่จำได้มันอัปเดตมากนะคะแล้วก็ PCT ไม่ได้กล่าวถึงถ้าจำไม่ผิดเนี่ย CPG ของนิวโมเนียเนี่ยมันจะออกเมื่อ10 ปีที่แล้วอะค่ะค่ะแล้วก็ไกด์ไลน์ของสมาคมโรคติดเชื้อเองก็ไม่มีอันไหนที่กล่าวถึงส่วนหนึ่งเป็นพวกไกด์ไลน์มันเก่ามากแล้วนะจุดเมื่อ10 ปีที่แล้วเนี่ยการPCT ยังไม่ใช่แลบที่ใช้อย่างแพร่หลายฉะนั้นน่าจะเป็นลิมิเตชันของการนำมาอ้างอิงฉะนั้นปัจจุบันที่เรานำมาอ้างอิงกันส่วนใหญ่ก็จะเป็นอ้างอิงจากไกด์ไลน์ต่างประเทศซึ่งเขามีความพร้อมมากกว่าอ๋อโอเคค่ะซึ่งไกด์ไลน์จากต่างประเทศก็แล้วแต่ทางอาจารย์หรือทางโรงพยาบาลว่าจะimplement follow อาจารย์เป็นการคุยกันภายในโรงพยาบาลแบบนั้นจะยังไม่ถึงขั้นเข้าสมาคมหรืออะไรอย่างนี้ใช่ไหมคะอาจารย์ใช่ค่ะเพราะว่าไกด์ไลน์ที่มีตอนนี้นี่นิวโมเนียก็10 ปีแล้วค่ะจากเก่าค่ะหยุด UTI ก็เหมือนจะ15 ปีเห็นจะได้คือเก่ามากของเราไม่ได้ค่อยอัปเดตเท่าไหร่นะโอเคค่ะได้ค่ะแต่ว่าก็คือด้วยความที่เราต้องอัปทูเดตเราก็เลยต้องใช้ตรงเนี้ยมากขึ้นอนาคตอาจจะมีไกด์ไลน์ของประเทศไทยเองถูกไหมคะอาจารย์หวังว่า ค่ะได้ทีนี้คำถามสุดท้ายค่ะอาจารย์เดี๋ยวหนูขออนุญาตถามคำถามอ่านคำถามนิดนึงนะคะถามมานะคะว่า PCT specificity และ sensitivity อ๋อโอเค PCT specific และ sensitivity นะคะกับการติดเชื้อใดระบบใดใช้ได้กับการติดเชื้อทุกระบบไหมคะอย่างที่บอกเลยนะคะว่าพยายามจะเลื่อนสไลด์ไม่รู้จะเลื่อนยังไงก็คือมันใช้ไม่ได้กับทุกระบบเพราะว่ามันใช้คัตออฟที่ต่างกันนะคะเพราะอย่างแล้วมันก็เบสออนสตัดดี้ด้วยเช่นอย่างที่เราใช้ในปัจจุบันเนี่ยพอเอาสตัดดี้มาผูกกันเราเลยได้มาว่าสำหรับเซฟซิกเราตัดที่0.5สำหรับ LRTI เราตัดที่0.25เพราะมันไม่ซีเวียร์เท่าหรือถ้าไปอ้างอิงจากเปเปอร์นู่นที่เมื่อกี้พูดถึง Acute Fever Predict Bacteremia เขาใช้0.4เพราะฉะนั้นค่ะตอบคำถามตรงๆเลยว่า cut off point ใด cut off point 1ใช้ไม่ได้ทุก setting ฉะนั้นต้องดูเป็นว่าเราต้องการจะ predict อะไรต้องการจะบอกอะไรค่ะค่ะก็อาจารย์ค่ะสำหรับวันนี้ต้องขอบคุณอาจารย์มากๆขอบคุณค่ะสวัสดีค่ะ